ရဟန္တာတရားရဟန္တာတိုင်ကရဟန္တာမိပါရှာသမားတို့အာယောသေးသလိုလဲဆုံးမွေးရှိကိုပူဇော်ဘုမြောမလေးရောက်တော်ညတော့ကုဇွန်တပနာမရှိရနာမြန်မာပြည်ညာဥရိယတို့ကြောင့်မိတော့အလိုရှိအောင်တောင်းတာအတော့မောအိုမတိမြန်နေတော့နိဗ္ဗာန်တော်၎င်းဒုက္ခခတ်သိချုပ်ခြင်းကပြတ်တော်နိဗ္ဗာန်တော်၎င်း တထောင်းငါးရောက်ခဲ့တဲ့တော်လည်းချောရခြင်းကတင်ကပြတော်နိဗ္ဗာန်တော်၎င်းမိမိရဲ့ယခုအားထုတ်ဆက်ဖြစ်တော်ပြီပတ္တနာဉာဏ်သည်လင်းမြန်စွာမဲ့ညာတော်ကျေးဇူးပြုနိဗ္ဗာန်တော်မြတ်မှောက်ပြီးတော့နိုင်ကြသည်ဖြစ်စေ။မူလဗျာ
啊，这个叫切羊啊，把我破掉吧。文山登卡拉的那五八人不忘，我念念，各位在做么？一到你干嘛嘛？我把人家鱼都炒扁了。到你干嘛我不切呀你你别切呀这对吗呢这个叫切呀妈妈是的爸爸过来了为啥天卡拉的那五八人把这小婆的把这小人他过年的别过吗给手把脚切羊啊把火变了跟那五八人我五上天卡拉我你你和我在对面地里到你干嘛我搬家你的超变了到你干嘛我不切呀你别切呀这对吗别说把脚切呀啊把是啊把把过来了但那五八人嘛五上天卡拉这小伙子把这算好贵你那别贵吗东国家的目的啊这是这国家的目的啊这是啊靠们主顾了啊靠主要的了啊这里别说白没差那不了啊这时候乱开微微东下了一样啊这个的目的啊这是不如无锡的别说白的目的啊这是不如无锡的白差的不能不能别说把阿舅切羊啊把婆婆了为娘老大的判断为了那万年呢别外界对吗为八个外事的爸爸过来了为娘老大的判断为了那切羊年呢别切羊对吗别说把酒切呀啊把这个把把过来了人家让大家看到为了呢看到坏了看到阿爸面看到阿爸最小坏了把最小啊贵你那边贵吗啊那个酒切呀啊把婆面吗为娘让大家看到为了那我你你不我这对吗为八个我是了八八过来了为娘让大家看到为了那亲呀你你别亲呀这对吗啊那个就亲呀啊八是了八八过来了为娘老大的看到为了呢看到会了看到阿爸面看到阿爸这下不是把这下都看这下是了陪着包括了嘞这边没有这边把这算了他过年的别过吗
เนี่ยกว่ากาดอกกาเทศน์เนี่ยกว่ากาดอกกาเทศน์อกอมดูปุ๊ล่ะไม่ได้ครับอขอดูญาติระเปสุบันเนี่ยอนาคตไม่ช้านาปุ๊ล่ะไม่ได้ครับอนาคตยอกปุ๊ล่ะไม่ยอกครับไม่ยอกเนี่ยอต้องฉะโลยะครับไม่ยอกครับทุกยอกเสร็จไปกว่ามาล่ะไม่ยอกครับปริศาจตัวเนี่ยอกกว่าพันน่ะกว่าสิไม่ยอกครับแต่กว่าเลยเป็นน่ะป่ะ ติกาลวุโพธิยะมาวุโพธิยะติกาลวุโพธิยะองค์สาติงคาระวะอนิเนี่ยประมาณจะด้วยมานะติกาลวุโพธิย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 ะติกาลวุโพธ
Tanau barang kama buat soalan ini beluan dia tu mana? Esok bancang dah luar sudah apa bau korang? Tanau barang kama buat desa pada batesa. Aku ini berbuat mal. Nau kira dia naga kalah kodjam. Sadi zamarana wak nene, pewak jatuh emang. Wipaga wak sudah, wipaga wak sudah, bapak kodale. Sadi zamarana kalak nene, pekalak jatuh emang. Nau kira dia naga kalah sudah, bapak kodale. Sadi zamarana afluah nene, pewak jatuh emang. Anaga juta luar sudah, bapa gunal. Jadi zaman nak kena perok kena ngapa mian? Kena ngapa tisha perok batisha? Aku ini nenek aku mah. Tisha tak aku pernah aku si. Aku ini pernah bah. Ngale ni. Tisha tu aku. Dawa, gama wa, wibaga wa, pilih dawa, penapale. Gama wa, penapale. Wibaga wa, penapale. Kili dawa, tomba wa, pobyama. Tisha leba wa matita. Kana ngawa wa matita. Arana sena bago mati. Gaya kese si bago mati. Risa dope diaro ku mati. Tide tide de diago mati lo huiza lo mkoglu. Tide huiza mo. Ikana ana dek tisa diago ma. Lune de ma tek doa lo nalong duwe maana go. Nalong duwe maana huiza no. Ikanah anak dek desa dia juga, si biro mabiel. Ante sana. Doka desa dia juga macam cabul. Ini doka desa dia bawa luchan dan nechan dan jemachan dalam nolongan marah ko. Nolongan marah luchan dalam le. Maya yang menipu suelan. Awisa dana upada itongku bawa jatuh mana? Desa pada patusan. Kamawa nabawa pomyama. Zaka jura beding karada. Sinenene jura beding karada. Sika jen jura beding karada. Zaka jura beding karada.
She didn't in a beautiful pagan. Sick again, little pagan. Gaya Gamuji Gamanoga, eat tomba for what that woman. Feel it down in a time out with this shop for the partition. How could any big woman? We paga what ship power for Yama. What in it for what they do? They shall put up at this. Acquitting in it for women. They shall the book back as a quip and a good sheet. They are good in the bar. My lady, he shed the way. นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะวิญญาณมีทุติสสะอาภิกามะตะกะระตัมมาทิฏฐิอาหุโตกังหุโตกังเตยานะปะโหยงจีอะเมะโลมะโหละ มานาติปาฏาสะทุรามิริยะสงปาฏาติปาฏาสะมิจฉาทิฏฐิสงโกจูลวยิกุโตลังอกุโตอกุโตอกุโตกะอจังจังอโจเตยะกะเตเตยะชะเมไนมะเยตริษันผิดดาอตุระเกโลมะโหมะโหมะเชียนดาเลเตยานาชินเนเตยะอกุโตกัญจังผิดดาเนาะโยงจีปุมะกองละ ပါဏာတိပါဒသုရမေရအစောင်းပါဏာတိပါဒမိစ္ဆာတိတဲ့အစုံကိုရှောင်ကျင်ရင်အာဟုတုလားအာဟုတုလားကုသိုလ်ကံအကြောင်းကြောင့်အကျိုးတရားကလူပြေနဲ့ဒီ၆တက်လုံးမဟုတ်ဘူးနော်ဟုတ်ပါဘူးရှင်းတယ်တရားလားချမ်းသာတယ်တရားလားချမ်းသာပါဘူးအကုသိုလ်ကံရောက်ဖြစ်တာနော်ဟုတ်ပါဘူးအာဟုတုကံကုသိုလ်ကံတရားနာပါကိုယုံကြည်ရင်ဒီရင်မေးဦးမလား နက်ကရောမေုံးမလားမေုံးပါဘူးဝိဇာနေမေုံးမလားမေုံးပါဘူးဗေဒီမိတဲ့နက်ကရောဝိဇာကံကိုမယုံလို့ပေါ့မယုံပါဘူးမယုံရင်သုံးဆက်တုံးကထွက်ဖို့လွယ်ပါ့မလားမယုံပါဘူးအဲဒါကံကိုယုံကြည်ဖို့လိုတယ်နော်မယုံပါဘူးညံကိုအားကိုရမှာပေါ့မယုံပါဘူးကံဆိုတဲ့ကိစ္စကုသိုလ်ကံအကုသိုလ်ကံနော် ติชิตัตวะเนี่ยเนี่ยนี่ก็สะสิงห์ก้องจิตัดในสงปานาติปาฏกันไม่ได้พูดหรอกครับปานาติปาฏกันแท้ตีเตียช้าเนี่ยเอาไปก็เลยป่ะครับอเปโหจะไม่เหยออายังคันเมติสิลุผิดปูยะเลยถ้าลุผิดเตบวกมวยมุชิตีได้กรณีเลยไม่ใช่ล่ะใช่ครับลาต้าเนี่ยตีได้ไม่ใช่ล่ะ เจ้าตาอยู่ในเตรามิใช่ครับใช่ครับเจ้าตาอยู่ในเตรามิใช่ครับใช่ครับตะเถตาเวဖြစ်ဖြစ်ตะเถติมีเวဖြစ်ဖြစ်ငယ်ငယ်ဝင်နေတည်တော့ตะเถရရှိတုံခံစားရရဲ့เนาะครับโอ้ဘုံကျိုးနေပြောလို့တည်တော့ဒါเนาะครับလူဖြစ်ကျိုးရှုံးတာပေါ့ครับအတိတ်ကိုယ်တယ်လို့မပြောလားครับအတိတ်ကိုယ်တော့အလိုလိုဖြစ်တာလားအเจ้าညောင်ကျိုးတရားပေါ့ครับ အသိကိုယ်ရဲ့အကြောင်းကိုရှာကြည့်လို့တိရှိတတ်တော်ကိုတက်ခဲ့တာနော်မှန်ပါဗျာမာနာတိပါဒကံမောမှန်ပါဗျာတိရှိတတ်တော်တက်ခဲ့လို့အသိကိုယ်ကြံမှန်ပါဗျာတိရှိတတ်တော်ရှင်းရှင်းလို့မိမယ်ရောကဆိုတဲ့ဖြစ်တယ်နော်မှန်ပါဗျာယုံကြည်ဖို့မကောင်းလားမှန်ပါဗျာအရှိရာပေါ်ကြီးအပေါ်အသိခေါ်ရစံကျော်ရှိစေစာနေနဲ့သွားနေနဲ့လုံးနေနဲ့မပြောဘူးလားမှန်ပါဗျာ
ตีละผู้ดอกก้องน่ะโหอะเพิ่นไม่ปีละไม่ปีละบล่องญาติชาเนี่ยเนาะครับตรุษีติบ่มาก้องน่ะครับติดีตะลงปั้นด้วยเป็นตะญ้องอ่ะสะชื่อหวยจอกตันปรมญาติปั้นศีอขุ่ไม่จุเพิ่นเนี่ยอยู่ยินอารินกันไม่แท้ครับอารินกันแท้ตีติอ่ะช้ําเนี่ยอเปยก็เลยครับอเปโหเจียไม่เยอะอะอย่างคัน เมื่อเทศน์ลุจิยาลุจิเตบ่มาอังแห่เป็ดตาเนี่ยยินซ้ําแล้วเนาะครับสร้างไว้นี้ปีเด้อครับบลูบ่ลูสร้างไว้นี้ไม่ปีผู้เนาะครับบลูโลผิดตาละอาจารย์จองอยู่ริยาบ่ครับครับอังแห่เป็ดน่ะอาจารย์ชาอติบ่ปัญญาสร้างเนี่ยอสาเจ้าโคไข่นะปัญญาแว่แม่เฉยๆโคไข่ล่ะเนาะครับอาจารย์ที่เราจูริยาที่พอล่ะบ่ ยงจิตผู้มองกองอ่ะแกงๆอยู่ยงจิตอ่ะเนาะครับเน้นสิไม่ยาไม่ยาสิเนี่ยจู้จ๋อซะก็ตามีตุไม่สันสาระกันเตอะครับแท้ตีเตียช่องเนี่ยเปยเอาเนี่ยครับอเปวจะงะเยออายังคังงะเยติสิลุจิยะเดซาลุจิตเดบัวมาลุจิตด้วยล่ะครับเอธิลิงป้องเลยเนาะครับลุจิตจู้ชงน่ะบ่ ชาวแหนเนี่ยปัดติหมู่ตาวะญูญ่อไม่ต้องจักมั้งต้องเห็นหมู่ตาวาระกันไม่ใช่ครับใช่ครับแท้ตีเตียช่างเนี่ยอเปยแล้วครับอเปโหเจียงะเยโหอายังคันงะเยติเสลุจิยะดาลุผิดเตบัวมาชาวแหนเนี่ยปัดติงวยจิกิสสะสันตะบากิสสะชี้โลงาโลนวยกูยอยะครับไม่รู้อายุจริงไม่ศึกผู้เนาะ อโลโลผิดตาลาจ้องจ้องดูเรียมครับเบ้งๆก็ซอซ้อซ้ออะเยตีติโกตอกซ้อจึงตูรามิริยะแก่ไม่แท้หรอกตูรามิริยะแก่แท้ตีเตช้ําเนี่ยอเปยก็เลยครับอเปโหจะงะเยโหอายังคังงะเยติสิลุจิยะลุผิดเตบัวอยู่เดปกกูเนียนผู้เยล่ะอยู่ครับลุผิดตอลุยุคเว่ผิดตอวะเว่ผิดตอวะอยู่บ่ อโลโลผิดตาลาจ้องจ้องดูเรียมครับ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 คร
ကြီးကန်ရှင်ကဘုမပြောက်ခဲ့ကြီးကန်နေဖမ်းပြီးတော့မလိုရတယ်တဲ့ကြာအဲ့ဒါကြီးကန်ဖမ်းတဲ့တော့အစီရလားဆိုတော့မရဘူးပေါ့နော်ကြီးကန်ကိုဖျောက်ပါတတ်တယ်မင်းတို့အစီမရဘူးပေါ့တခြားငှဲ့နေမတူဘူးတဲ့ကြာဒီဒီငှဲ့တွေကအစီရှိတယ်နော်ကြီးကန်ကအစီမရှိဘူးလေဘာဖြစ်လို့လဲလို့မမေ့ရဘူးလားမသာရေးစားစားတာတဲ့ကြီးကန်ကမသာရေးစားနဲ့ ဆာဒီဝါရမပြအကုန်ဖြစ်ရှိခဲ့တာစစ်စစ်ဘုံမကောင်းလားမသာရီလာဆောင်းလားနော်ဘုလည်းတီလာနဲ့မကြည့်ဆုံးမသာရီလာလို့အောင်းပြီစင်းလားဘုံမကောင်းလားတီလာနဲ့ကြည့်ဆုံးမှတရားတစ်ပြင်ွယ်နော်စစ်စစ်ဘုံမကောင်းလားနင့်လာကြအဲ့လိုစစ်စစ်ဘုံလိုတယ်နော်တီလာကြည့်ဆုံးမှဒါလင်းအဲ့ဒါမှအနည်းနည်းပြတာကြတီလာအခြေခံတယ်နော် ตีละปี่สงเนี่ยขะดายะได้ปิเสียไม่ตั้นชีพุล่ะแต่เจี๊ยดเนี่ยเตี่ยวมาปุญญะตะละอโจษิเด้กล้วยเนาะตีละเนี่ยไม่ปี่สงเนี่ยบะหลอกบาหลูโลญองเป็นนี่หลอกเปญองนี่หลอกบ่ตีละเนี่ยเปญองนี่หลอกญองเป็นนี่หลอกยาดาบ่เอ้อสิสิบ่มาก้องหลอกเจี๊ยวหลอกอขอปุญญะตะละแลงขึ้นเนี่ยจ้องเนี่ยโมมาถွ่นเนี่ยแต่ปรมะจ้องเนี่ยดูเอ้อล่ะปรมะเนี่ยก็เล็ดติสิดอกขี้เนี่ยจ้องมาปี้แจนเนี่ยกล้วย เอ้อละอี้ปี่สงเลยเนาะแลงขึ้นจอกก็อี้ไม่ใช่ปูบ่กาอศีมงเตียจะตะซิ้นโหเสียนจีท่าเลยเนาะอี้เจ๋บ่กวยกุยเมียจีจีรอตลอดเลยจอกแล้วจีได้ญาแล้วญาเลยเนาะโมจอกก็เลยแต่ซิรอเตะๆเลบาลาวกวยอี้ก็จี้ตัวนอกก็อโพมันดันล่ะแลงขึ้นจอกก็บลาวกว่าญาๆอโพดันเอ้อสุดโชลาเลยเนาะตาญองไปจีรอแค่ญองจีหลอกบ่ ညောင်ကြီးတော့ညောင်မကြီးတော့ပေါ့တီလာနဲ့ပြီဆုံးမှကိုရတဲ့ပြည့်ရှက်တက်ရှင်းလာနော်ကိုမမတရားရေးစားလို့အောင်ပြီကြာအဲ့လိုနေလာဖို့မကောင်းဘူးအရှိမဖြစ်ဘူးအရှိဖြစ်တယ်လူကတက်ရှင်းလဲကျုံတက်သေးရဲ့နော်ခိုးရတယ်ကျုံခိုးရဲ့နော်စော်ရတယ်ကျုံလို့စော်ကောင်းရဲ့နော်ဟူသားပြောတယ်ကျုံလို့ပြောရဲ့နော်တောက်ရှာရှာတယ်ကျုံလို့ကတောက်ရဲ့နော် เอ็ดรูล่ะนี่ล่ะพ่อมังกรแล้วมงษาปุถุชนเนี่ยแหละตีละลงเด้เนาะตัดชันเนี่ยไม่จုံတော့ไม่ตัดกูป่ะจုံแล้วก็ไม่ตัดเพิ่นนี่เนี่ยล่ะโคยาเนี่ยไม่จုံไม่โคกูเนาะโคษาจုံแล้วก็นี่เนี่ยล่ะเตเนี่ยจ่าတော့ไม่ชานาปุล่ะชานาเอ็ดรูชานาเด้กว่าจ้าเส้นซะเส้นซะดาลูกเกลุขอเด้เนาะตีบะเป็นนี่ล่ะ ตาแก่นแลกว่าเนาะแก่นတော့ရှိတယ်ရေရှိတာနဲ့မရှိတာကြတော့ဒူးရက်လားကြံကြီးတော့တေထားတာပေါ့ကွာရေမရှိဘူးဟောကရေရှိတယ်เนาะတကရေရှိတာချင်းဒူးတော့နောက်ကြည့်တဲ့ရေနဲ့ကြည်တာနဲ့ဒူးရက်လားအဲ့ဒါလည်းချမ်းသာသေးတယ်ကွာเนาะအဲ့လိုရှိသေးဘုံမကောင်းတော့ဒါကြောင့်တော့ကာမဂရာတာမတိတိ တန်ကျိုးယုံကြည်ရမယ်ကြာပြည်သားနဲ့ပြုစုံတဲ့ပုဂ္ဂိုလ်ကိုဆောင်တဲ့ဒီကဆောင်းလျှောက်တဲ့သာသနာတော်နဲ့ဆောင်းလျှောက်တဲ့တမာတိဝတ်နဲ့ဒီဆောင်းလျှောက်တဲ့ကြာဥကမမြင်သူတို့ကမြင်တယ်နော်အဖြစ်နဲ့တည်းအကုန်လုံးတာဝန်ပေးပြီးတော့မထားနာအဲ့လိုနေလာဖို့မကောင်းတော့မကြားသူကြားဘူးတတ်မယ်ရဲနံတဲ့ပုဂ္ဂိုလ်သူဆောင်းတယ်မှာ ဦးထီလန်ရေးထားတာရှိတယ်နော်ရှေးထေကျော်ကြီးကမန်လေးမြို့အပြိုကြီးနှစ်ယောက်ရှိတာကိုအဲ့ဒီအပြိုကြီးနှစ်ယောက်ကငွေလို့ချေးစားနေတာပေါ့ပွဲစားကသူတို့ငွေယူပြီးတော့မှအယောင်းဝင်လုပ်တယ်နော်အခွင့်လဲတကတော့မှန်မှန်ပေးနေတာပေါ့တနေ့တနေ့အခွင့်ကမလဲတော့မပေးနိုင်ဘူးခဏခဏတောင်းခဏခဏတောင်းတော့စိတ်ဆိုးလို့တာပေါ့စိတ်ဆိုးတော့ကပွဲစားแต่อโจจี้ก็ตัดผู้สิกุเทรละเนาะหลูเหี่ยวก็ขอพี่แล้วมาไอ้แต่อโจจี้ก็ไม่รู้ตัดหลูเดียวก็ตัดครับหลอกไปมาบ่เอ้อแต่อโจจี้ก็เลยแม้ขะย่าเรางวยยะฉิงช่องไหนทุบไปหลาขึ้นบ่ช่องไหนไม่ทุบขึ้นมาอาบุช่องไหนทุบขึ้นมางวยไปแม้ช่องไหนทุบนี่วนพี่เนาะเอ้ยอกหลาแต่ก็งวยเสร็จนี่ล่ะบ่ฮัลโหล အဲ့ဒါငွေရေးတော့ပြုတ်တော့မှာတဲ့မလူကွက်လက်ကနေချောင်းနေတော့တာငွေရှိလို့ပြီးတော့အထုပ်ကိုပြူတော့မှာလွဲနေလွဲ
Bodo Midrana Inyaneti, the more Midrana Inyaneti, Tango Midrana Inyaneti, Piyama Baku was of the Arta Lamisi, Piyaroma Baku was of the Arta Lam, Tangaroshi, that Ku was the Arta Lam, Yeranatoma Utu Pansin Ku with it, no? Mava di Lamajama Jamio came in Namo. A cool zone that got sibling on Sono Dakwa. Who no got sibling here, no? เล่นๆๆบ่แต่แม้ว่าช่องจิแล้วเสบลิกูมีแล้วล่ะเนาะครับๆแต่แม้ว่าช่วยพี่โหลล่ะจ้ะแต่แม้ว่าช่วยพี่โหลล่ะเพิ่นน่ะแม้ว่าแตกขึ้นแล้วไม่มีอ่ะบ่ครับเสบลิกนี่ออกไปเด้อหลุมเจอแล้วครับแน่นี่โมเล่นน่ะก็ไอ้แต่อมาจิตั้วลงน่ะปนซ่าบ่มันนี่อ่ะเสบลิกจะขอตั้วล่ะไม่ขอบ่แต่ง่าจอกเพิ่นน่ะถ้านี่เนี่ยส่งเลยเล่นแล้วไม่มีอ่ะครับเยรณาต้องมาอุทิปัญญาบ่ บ่ดอเมตระนะอัญญาณะติธรรมเมตระนะอัญญาณะติตังโกเมตระอัญญาณะยะระนะต้องมาอุทิปัญญ์นี้ตั้วแล้วเนาะครับงาบะติละไม่จองไม่จำไม่จุปลอกทิ้งๆล่ะบ่ครับแกรู้เมียนะคริสต์ก็โซ่แล้วก็ซ้องๆตาครับเอ้อเนี่ยอยู่เปียติละก็อมาจิบ่มาชื่อโซ่ล้วนโหลไม่ไม่คิดไม่ใส่เนี่ยแต่พวกอ่ะเปลี่ยนสีชาดาบ่เนาะครับลูเหี่ยวกว่าแต่งาชาดาบ่ครับแต่พี่งวยทุกข์ก็เปลี่ยนอยู่แค่บ่ เอลุไคเนจ้าเอตอะปิติคุณละบาเลยเนาะครับแต่ตุ้มมาชื่อได้อกกระโดดเลยเนาะครับงาบาทีละถิ่มเลยจ้าเอตเนี่ยซะงาบาทีละถิ่มมันจะกินตะละด้วยมาจ้วยดิจีตั้วโหลดอกครับสิตรุซ้าแว่นนี้ดิเนาะกูติจีละแค่เลยเนาะครับเอตเยรณาต้องมาอุทิปันตรโกจ้องเนี่ยซ้องชอกดามันจีซ้าละเอลุซ้องชอกดิกว่าจ้า ตาตระซ้องน่ะแน่ก็ซ้องตมารีว่าแน่ก็ซ้องชอกตะเนาะเอ้อลีล่าพ่อมังกองน่ะอธิเน็ดดิก็เลยตรุตาวันปี้ท่าน่ะเนาะชิงเก้ชิงเก้ชิงเก้ดิจ้าเน็ดดิก็ตระว่าอารมณ์อติติหลูเน็ดจะมาแตกตัวดิโหหลูเน็ดดิซิซิบ่อะแต่เน็ดดิก็ซ้องชอกมาตาไว้สิเด้เนาะเอ้อเสียเนี่ยปกกฎหมายมามาดิเน็ดดิก็ลีล้วนแล้วมามาเน่กว่าจ้าล่ะอ้าวผู้ดูก็ลีนี่ล่ะโห ผู้ดูชื่อได้ปกกว่าเราปอบ่นี่โหลีดาปอดาสิที่บ่มาก้องหรอกปีนเลยตุ๊กมาชื้อก็ชนิดกะเมนตาปีนเลยขี้แค่ตันตัวละก็ปีนเลยมาแหล่งปกพี่แล้วมาหนิ่วขึ้นแล้วตัวละหลูเล้งาอย่าอกลงตีเลยเนาะงาจะขี้กุนนะชนิดกะเมนตาจอกแต่ปอโลจีจ้ะแต่ตีละเนี่ยพี่ตัวเนาะก็หนิ่วไปละชนิดกะเมนตาก็เต็ดๆไม่คันนะ ปัญญาอุบุสงนาคนนี้สิก็เมฆนาเนี่ยเนี่ยไม่เกี่ยวล่ะจอกพญาจีบ่ตินท่านน่ะเนาะไอ้ที่แจ้งเนี่ยเนี่ยเพียงจีกันลงคงลงแน่ก็สันน่ะโหเพียงเพียงอสาทุบก็ศาจีก็ไม่ตื่นผู้บ่เพียงเพียงเลขนาเนี่ยไม่แก่มีผู้บ่พุ้งตื้อเท่าก็ตั่วเด้จ้ะจอกพญาจีตั้วเสร็จตาบ่ใส่เนี่ยก็ปุญญชุปุญญชีคณาจีเลขนาจีน่ะบ่ ชีเมนเลขนาเนี่ยแก่อยู่เด้เนาะเอ็งดิเปียไม่ปิ้วแซ่แต่อุ้มเลยบ้าอยู่เนาะมองเนาะเล่นเว้นเนาะอนาคตพี่เนาะแล่นหนองปี้ชาเลยดาบ่ครับตีได้แต่คาเมนตาก็บ่โคโดเลยเสียจีดาเนาะชีเมนเอ็งก็เนี่ยปี้สงดาบ่ครับไอ้ที่คาจ้ามาจอกพญาจีบ่สิตอกโคถ่าโดมุบะชีเมนตาเลยจ้าแกเมี้ยวกุนนะกั่วเอ้อน่ะตีละเตียมาถิ่นซ้าละ เราไม่ถึงชาติเลยเนาะยงจีพุทธมังกรเนาะญิตาสุรคริสต์เนี่ยปาณิตุเลยเลยสิเตปุโรเลยเนาะเซนโลชิโรเชิงกวยได้พามาเปเพกก็บ่ชามาปิมาแม่นน่ะโหเปเพกก็ชาปิมาจังเวตุว่าเนี่ยนามยองตุว่าเนี่ยนาชินาตั้วมาบ่ชามาปิได้เปนี้ปะพี่แล้วมะเนล่ะอีปะมาณะแก่ตัวกูแต่งกูก็ไข่นึงบ่มา กูแต่งงานตัวใครหนึ่งบ้างกูเปลี่ยนชื่ออยู่กูว่าใครหนึ่งมั้งล่ะกูเปลี่ยนชื่ออยู่ว่าตัวใครหนึ่งมั้งล่ะปานาติปานาตุรามีนี่สังกูเชื่อสามัญสมมติจะไม่เชื่อบุญละกูเชื่อสามากว่าจ้าเส้นอะไรเนาะแต่ตัวเด็กที่แต่ตัวเด็กตีรานี่พี่เอาลูกตีรากูรู้ตีรากันเนี่ยเนาะแต่ลูกตีรากันมันยากบุญละเอเดอแต่แค่นั้นพ่อจงแต่ละเลยลูกศิษย์มึงก้องล่ะ นี่ล่ะจ้ะสร้างได้ปกปู่ริก็ชื่อดาวโหสร้างรู้ชื่อแล้วก็แต่ได้ไปแล้วย้อนลงดาวกว่า
เออล่ะเป็ดตาတော့อาหยังซ้าอยู่มาญาတော့เมตตาปู่เลยเปียแจมาว่าสิช้ําตาว่าสิไม่ปู่กูหรอกเบ็ดแท้มาอสาတော့ไม่จีดีกูอสาอสาတော့ไม่จีดีกูจ้ะเส้นตาบ่มึงก้องหรอกเอ้อหลุเล่นน่ะพวกหลุเด้กวยพลอกก็บะแซกก็เปียวตัวแดกก็ตีเลยลิงรู้ยาบ่ล่ะแดกก็ตีเด้จ้ะตาแก่ๆจุยงสิพวกหลุเด้เนาะอากูอ่ะมาก็ญ่ เนี่ยဆိုတာခန္ဓာဝတိတသစ္စာတိတာပြုစာတော့ပြုတိတာတဏ္မာတိဋ္ဌိတဏ္မာသင်္ကပ္ပပညာမိကင်နှစ်ပါးတဏ္မာဝမတဏ္မာတိဋ္ဌိတဏ္မာသမာဓိဓမ္မာတိမိကင်သုံးပါးပေါင်းလိုက်တော့မိကင်၅ပါးပေါ့အမြင်ခံအရှုခံကပြီးတဲ့ကဲ၃ပုံချုပ်ကြည့်ခန္ဓာ၅ပါးခန္ဓာ၅ပါးဖြစ်ရင်ပြီးတဲ့ကဲ၃ပုံဒါဖြစ်တဲ့ဉာဏ်ခန္ဓာမောင်း၈တောင်၄ချုံးလိုက်ရင်ပြီးတဲ့ကဲ၃ပုံ โชว์เลยเห็นดีแก่ตรงนี้โชว์เลยเห็นขันธ์5บาไอ้ที่ขันธ์5อเมียนกันชื่อกันเตียไอ้ที่อเมียนกันชื่ออกองเทียนหมดปุ๊เนาะครับยกลูกกูแต่งมาพอดาญาผิดเลยแท้มาอตันชาจิตุ้ยบามั้ยครับเบ้ผิดเลยแท้มาอตันชาจิตุ้ยบามั้ยครับนี่นึกคู่ที่เลยเนาะครับอตันบ่ล่ะพอดาไม่ฉิกันอตันชื่อแหละไม่ฉิกันนึกคู่ที่มาพอดาเนาะแต่นึกคู่ไม่ฉิกันชื่อแหละ อีปมาณะเกิดตัวตีได้สิล่ะยกนึกขึ้นมาพอดาเปลี่ยนโกก็ชื่อเนี่ยเนี่ยอติเตียหมดเลยครับมีชื่ออติชื่อแล้วอยู่บางอย่างเส้นมาแต่งล่ะเนี่ยเนี่ยสิเล่พอดางาเนี่ยน่ะล่ะเนี่ยตีสิอติชื่อเนี่ยตีสิเนาะครับชื่อได้อเลริชาแล้วพระอาจารย์ขอเด้สิกขุวิญญาณอนิจจังเนี่ยตีสิเนี่ยปิเกิดแล้วขอดาตอดะวิญญาณอนิจจังจาปิเกิดล่ะบ่ งานวิญญาณอนิจจังแหน่นี้ปิดตาบ่สิงวาวิญญาณอนิจจังซาปิปิดตาบ่กายวิญญาณอนิจจังฉิปิปิดตาบ่มโนวิญญาณอนิจจังตีปิปิดตาบ่มีสิบอกก็มีสิมาไปฉุบแต่เบ้ก็ชื่อโลไม่เอาชั้นนี้ติช้องญาณชื่อโลยะเตเนี่ยมาญีเตเนี่ยมาฉุบตาเอ้อรู้สิได้บ่มองก้องเอ้อถ้าอกองเทหุบแหละอ้อนี่เบ็ดตาอนิจจังเตีย เอ้าตีปุโลดาเนาะตีมาเป็นเองล่ะไม่ตีเป็นเองบ่ล่ะตีอุ่นจูซาที่ที่เป็นเมเล่ล่ะจ้ะเนาะเมียนาโหเตญญาพุ่นเตญญาเตงาชื่อมาเตงาเป็นเมียนาก็เสนะโหเมียนาเตญญาก็เมติมีเตญญาก็เมนตาเมียนาก็เสนะโหเมียนาเตญญาก็หยอกปะเตญญาก็เม้งมาจ้ะสิสิบ่มองก้องล่ะครับเล่ล่ะไม่เจียสู้จากูจ้ะมันแทกกะแทกกะ เอ็มแตงกองเนี่ยซี้ยองซูชี้ตากองกองเนาะครับชอบขึ้นแล้วซี้ฉ่อมยงยองลงโชว์ท่าเล่นกันบ่ครับแต่ขึ้นกว่าไม่เสร็จตาอยู่จ้ะครับแต่อติยานะปริตติโซมาตีนท่าแล้วโชว์ท่าพี่ตาซี้เลยเนาะครับมาเผอคันก็ขึ้นกว่าเปียเลยเนาะอถุเล้โซซี้เลยปอกแล้วแท้เลยเนาะยีนิเสร็จพี่แล้วสุกันเนี่ยไม่เผอเอาล่ะครับเอ้อแต่ติยานะปริตติดิ ชีโหเลยเนี่ยเนี่ยพวกกูรู้เนี่ยเนี่ยเผอดาแล้วเนี่ยเนาะเออชีนี่มันเนี่ยกูล่ะเนี่ยเออชีโหเนี่ยก็ล้อบะสิผิดเตียล้อบะไม่ผิดล้อตาผิดบ่ไม่ผิดบ่ม้อก็ผิดบ่ไม่ผิดบ่เออชีโหชีหน้าก็ไปกาจี้สิเลยเนาะครับผู้ผู้จี้บ่ครับสุกันเล็กกองกองเนี่ยอมโยตะเนี่ยอมโยตาเล ชีวงเนี่ยฉินันน่ะแดบปุ๋มประมาณนักแกเนาะชีวงเนี่ยฉินันน่ะแดบปุ๋มประมาณนักแกเนาะเอ้อหลุฉเลยพี่แล้วมาแนงไงจ่อแซ่แล้วมีที่ปุ๋มนี่ตะบงฉเลยล่ะบ่ครับแต่เพิกก็แนงแซ่แล้วเมนตาลีตะบงฉเลยล่ะบ่ครับเมติมีลีก็เมนแล้วก็อมโยตาลีก็ล้อบะพี่ตะบงฉปุ๋มล่ะใช่ครับเมตาลีเมนแล้วก็อมโยติมีลีก็ล้อบะพี่ตะบงฉปุ๋มล่ะใช่ครับพี่เมนเนี่ยผิดเด้เนาะล้อบะนี่ผิดตาบ่ แต่เกิดจะซีซี้จิมาสู้ยินเมติมีลาชีลาชีลาเมตตาลาชีลาชีลาชีนี่เนี่ยเนี่ยพวกกูอยากจะตั้วตาเสมอสิผิดกันล่ะครับเมติมีอันนี้เนี่ยเมียนรู้ผิดตาครับถ้าอย่างเมียนาโหเตญญาพุ่งเนี่ยเตญญาโหเตงาชื่อมาเตงาขึ้นเหมือนโมบล่ะครับแกเอ๊ะเมติมีปุ่มเมตตาลิปุ่มตุ่นเนี่ยสุบดันเนี่ยเปลี่ยนพี่แล้วไปแต่ว่าเปลี่ยนแท้เลยเนาะ
ชอบอยู่แล้วชี้รู้เปลี่ยนตัวแล้วไปเปลี่ยนแท้เลยครับบ่ค่อยๆยอกกับมิตรมีเมียนน่ะเสียเมียนเสียเมียนน่ะก็ยาก็สิรอดาเสมอสิผิดเตียอ่ะแม่นติรอ่ะม้ามาเปล่าครับเอ้อล่ะยองลงฉีดตาน่ะมิสิสินอ่ะอเสยอยู่ไปกันน่ะบ่ครับแม่ติมีล่ะอเสยเนี่ยเสียเมียนตาล่ะอเสยเนี่ยเสียเมียนครับไอ้ดิอเสยก็ป่วยๆเสียๆเนเน่ติบ่รู้เลยเนาะ เอ้ยอันนี้ที่มีอันนี้ตาเนี่ยเปล่าอ่ะมันอาการเนี่ยก็เปล่าแค่มีตาดิเลียเนี่ยอาชีพไม่อยู่เลยยังด้วยล่ะบ่ครับยังอยู่แล้วกวยตัวอย่างเลยเนาะครับกวยดิเลียเนี่ยยังอยู่แล้วกวยแล้วสิเชื่อรู้ตามมองเนาะครับมองแล้วกวยล่ะบ่เปลี่ยนอยู่แล้วปะวุยาตุเสียงกวยเสียงไม่เป็นงาเนี่ยเปลี่ยนอยู่แล้วไม่เสียใจไม่พูดล่ะครับเปลี่ยนแล้วเปลี่ยนแล้วไม่เปล่าหรอกก็ชื่อโชว์ดิปีแล้วไม่ตัวล่ะครับเอ้ยก็เปลี่ยนอยู่
ဒီအချိန်ဝင်တဲ့ယဟန်သာမဏေဒီလာရှင်ရောက်ထုတ်တဲ့ယောဂီမပြောဘူးလားပြောပါဘူးဗျာဒါအခုခံပုဂ္ဂိုလ်ပေါ့ဝိညာဉ်ရဲ့သူတ္တိဆန်နော်ပြင်းရခြင်းပရမတ္တသစ္စာဖေကအတူပေးတဲ့ပုဂ္ဂိုလ်လေ့လာကြည့်မယ်ဆိုရင်ခန္ဓာ၅ပါးထဲမှာသင်္ခါရခန္ဓာမှာပါလားပါပါဗျာအဲ့ဒီသင်္ခါရခန္ဓာထဲမှာလူချစ်တန်းရှင်တာတူရင်းငါးလေးလားရှင်ရှင်ပါဗျာကြွေးခြင်းမွေးခြင်းတာတူရင်းငါးလ
ညက်ဆရာပြညာညီတော်အနန္ဒလို့မခေါ်လားခေါ်ပါတယ်တတော်ရဟုလားလို့မခေါ်လားခေါ်ပါတယ်ခေါ်တာဖရာပဲခေါ်ပါတယ်ဟာဒီပင်တာလဲလို့စီစီပုံကောင်းလားခေါ်ပါတယ်ညီတော်အနန္ဒလို့မဖြစ်လားဖြစ်ပါတယ်ရှိတယ်လို့မယူလားယူပါတယ်ဖရာပြည့်နဲ့ညံနေနဲ့စံပြတော့ခြေပြောက်ရောက်ကန်စံကြည့်နော်ဟုတ်ပါတယ်ညီတော်အနန္ဒပြည့်မလားပူနေနေတွေ့မလား တဏှိယဖြင့်အေးတာမတွေ့ဘူးပူရာဥင္ကတိဇောဘောအေးတာတိတတိဇောဘောပူရိအေးတဲ့တိတတွင်ကလားကာယဝင်ကာယဝင်ကလည်းနန်တရားမရပူရာအေးတာကယုတ်တရားမရနောင်နှပါညီရောအနန္ဒလားနိုင်နေရောနိုင်နေရောနောင်ပဲတွေ့တယ်နော်ညီရောအနန္ဒဘာဖြစ်လို့မတွေ့တာမရှိပါဘူးမရှိရင်ဘယ်လိုဆွဲမလဲအဲ့လိုစစ်စစ်ပုံမကောင်းလား အဲ့လိုစစ်စစ်ပုံမကောင်းလားအဲ့ဒါလည်းချက်တယ်နော်နာယုလို့တိညီရောအနန္ဒလို့ခေါ်နာယုလို့တိလူလို့ခေါ်နဲ့လို့ခေါ်ဇမလို့ခေါ်အဖေလို့ခေါ်အမေလို့ခေါ်ခေါ်တာနေမြတ်စွာဘုရားပဲအမေပါအဲ့ဒါပယ်တရားဟောရမှာရှိဘူးမှန်ပါတမုတ်ရှိနော်အထင်နဲ့အူစားကိုပယ်တာအဲ့လိုလေ့လာဖို့မကောင်းလားဒါကြောင့်ညာတပညာပိန့်ချလို့သိပါတဲ့နော်မှန်ပါမရှိတာလည်းရှိတာလည်းရှိတာကနာယုနော် ပေးပုံပယ်နည်းရှိအနိစ္စဒုက္ခအနတ္တနဲ့ရှိတာပေါ့အနိစ္စဒုက္ခအနတ္တဆိုတော့ဖြစ်ဖြစ်လို့မဟုတ်ဘူးလားမှန်ပါဘူးပါသစ္စာလဲမှန်ပါဘူးရှင်းတယ်လို့အမှန်တရားရတာကြာညာမို့မှန်ပါဘူးဒုတိယရှိပြီးတော့စူးစမ်းကြည့်ဖြစ်ဖြစ်ပဲမတွေ့ဘူးပါသစ္စာလဲမှန်ပါဘူးဒုတိယကျတော့အတိညာကယဉ်လာပြီနော်မှန်ပါဘူးခန္ဓာကလွတ်ခြင်းတဲ့စိတ်တွေမပေါ်လားပေါ်ပါဘူးကြွက်ခြင်းတဲ့စိတ်တွေ
အဲ့လိုစိတ်ပုံမကောင်းလားအမှန်ပါပဲဒီမှာပြင်နေတာနော်အမှန်ပါအဲ့ဒါပြင်ညာသုံးပါးကိုရက်အောင်ယူဖို့အမှန်ပါအဲ့ဒါနဲ့မှမိမိကပြင်းရပြင်မဲ့ပိန်ချလို့နံပါတ်ဒီဒီပုလို့ရနော်အမှန်ပါဒုတိယကျတော့ဒီကပြင်ညာဆိုနံယုံနဲ့အနိစ္စဒုက္ခအနတ္တနဲ့ပိန်ချတာနော်အမှန်ပါတတိယကျတော့အနိစ္စဒုက္ခအနတ္တနဲ့ဒုက္ခသစ္စာနဲ့ပိန်ချတာနော်အမှန်ပါဒီဆိုရှင်းတာလို့ဘာမှမရှိဘူးပေါ့ ရှင်းလို့တည်တဲ့ကလူချမ်းသာနဲ့ချမ်းသာပြမချမ်းနှလုံးသွင်းမှာအဝိဇ္ဇာချုပ်မချုပ်ချုပ်ပါဘူးအဝိဇ္ဇာမရှိသူ့ကိုမြည်ဖြစ်တဲ့တဏှာလာအောင်မလားမရှိပါဘူးဘုရားနာပြအာတဝနဲ့ကာမသွားနဲ့ဘွာသွားချုပ်တယ်ရှင်းပဲကခန္ဓာတည်တော့ဒိဋ္ဌာသွားနဲ့ဥစ္စာသွားချုပ်တယ်အာတောတရားလေးပါးမကုန်ဘူးတမှုရာတစ္ဆာမသိလားသိပါဘူးနောက်ခန္ဓာဇာမသိလားသိပါဘူးညောတာလို့မဟုတ်ဘူးလား အပိဓိတာချုပ်တာနဲ့ခန္ဓာချုပ်တာမပြောတာလို့ဟောတာနော်ကဲ့ချိစေခန္ဓာကဖြစ်ဖြစ်ပါသစ္စာသုခပါဘုရားတိတာကသိတာကသိတာကနောက်ခန္ဓာမလားလားသိပါဘုရားသစ္စာတော့အကွက်ခန္ဓာကွက်ရှိသိပါဘုရားတာကွက်နဲ့ဘယ်နှပန်းငါးလေးလီဤရှိသွဲကို